นี่พี่น้อง ไก่ทอดนะครับเนาะ หมักไว้แล้วเลยครับ เตรียมความพร้อม มื้ออื่นพร้อมลงกระทะเลยเนาะครับเนาะ มาแล้วครับ ผู้ใดเคยกินไก่ทอดครูออดช่วงสงกรานต์ปีที่แล้ว ปีนี้กลับมาแล้วเด้อครับ มื้ออื่นจะมีไก่ทอดครับพี่น้อง มีขนมเส้นน้ำยาป่า น้ำยากะทิเนาะครับเนาะ แล้วก็มีตำบักหุ่ง มีลูกชิ้นทอด ปื๊ด มื้ออื่นแบบจัดหนักจัดเต็มเลยนะพี่น้อง เบิ่ง ชิ้นเท่าไหร่นี่กิ่ง โอ้ ชิ้นละ 15 บาท ราคาเดิมครับพี่น้อง เดี๋ยวเขาจะต้องหมักไว้ อะไรนะ ข้ามคืนนะครับเนาะ เดี๋ยวเขาจะเอาไปอัดน้ำแข็งไว้ครับพี่น้อง เพราะว่าเครื่องน่ะ มันสิอันนี้ มันจะได้เข้าไปกับเนื้อไก่เลย มื้ออื่นพี่น้องมาชิมแล้วก็มาติมาชมหน่อยเด้อครับพี่น้อง เวลคัมทุกอย่างนะครับเนาะ แม่พิกุลจัดหนักจัดเต็มพี่น้อง เอาแม่ ปื๊ด นี่พี่น้อง จัดไปครับ